안녕하세요. 김순열입니다. 오늘은 독감을 예방하는 가장 확실한 방법 5가지 알아보겠습니다. 날씨가 이제 따뜻해졌는데 무슨 독감이야? 라고 생각하시는 분들도 계실 것 같은데요. 독감은 겨울을 중심으로 늦은 가을부터 이른 봄에 걸쳐서 가장 많이 나타나기 때문에 날씨가 따뜻해졌다고 해서 방심하시면 절대 아니 되옵니다. 독감과 감기를 구별하지 않고 비슷한 종류로 생각하시는 분들도 많죠? 독감과 감기는 엄연히 다른 질병입니다. 감기는 리노바이러스, 아데노바이러스, 파라인플루엔자 바이러스 등에 의해서 발생하는 상기도 감염 질환이고요. 독감은 주로 인플루엔자 바이러스에 의해서 감염되고 발생하는 질병입니다. 독감도 감기처럼 목 안의 통증, 콧물, 기침이 발생하기도 하지만 독감은 여기에 더해서 38도 이상의 고열과 심한 두통, 오한, 근육통, 피로감 등 전신적 증상이 나타나고 귀 정도가 감기보다 훨씬 심각하죠. 일반적으로 독감에 걸리면 대부분의 성인들은 일주일 정도 지나면 회복되죠. 하지만 면역력이 약한 어린아이, 임산부, 노인 등과 심폐질환이나 당뇨 등의 만성질환이 있으신 분들은 독감에 걸리게 되면 폐렴 등과 같은 합병증으로 심각한 지경까지 이를 수 있죠. 그래서 더욱 조심해야 하는 겁니다. 최대한 독감에 걸리지 않는 것이 가장 좋은 것이죠. 당연한 말입니다. 그래서 오늘은 독감을 피하는 가장 좋은 방법 5가지 알아보도록 하겠습니다. 독감이든 감기든 종류는 다르지만 모두 바이러스에 감염되는 질환입니다. 그래서 독감을 예방하는 첫 번째 방법은 항바이러스 효과가 있는 식품을 꾸준히 복용하는 것인데요. 식품 중에서 항바이러스 효과가 있는 종류들은 대부분 항균 효과도 있기 때문에 일석이조의 효능을 볼 수 있습니다. 항바이러스 효과가 있는 식품은 대부분 매운 음식입니다. 마늘, 양파, 생강, 강황 이런 것들이죠. 그래서 저는 평소에 우리 몸을 생강에 절여두라고 말합니다. 생강차를 수시로 마시라는 말이죠. 면역력이 약하신 분들은 생강과 인삼을 함께 드시면 더욱 좋겠고요. 또 생강이 매워서 속쓰림을 유발할 수 있기 때문에 대추도 함께 드시면 좋습니다. 대추도 보기작용이 강해서 면역력을 높여줍니다. 그래서 생강, 대추, 인삼 3가지를 함께 끓여서 수시로 드시면 천연 항바이러스제가 되는 거죠. 이렇게 말씀드리면 꼭 물어보시는 분들이 있는데요. 저는 몸에 열이 많은데 생강이랑 인삼 먹어도 되나요? 몸에 열이 많으면서 감기나 독감에 잘 걸리지 않는 건강한 체질을 타고나신 분들은 마시지 않으셔도 됩니다. 하지만 몸에 열은 있지만 손발이 차고 기운이 없고 혈액순환이 잘 되지 않고 감기나 독감에 잘 걸리시는 분들은 열과 상관없이 생강, 대추, 인삼차 꾸준히 드시기를 권합니다. 그냥 생강으로 몸을 절이세요. 독감 바이러스가 감히 근처에 오지도 못하게 될 것입니다. 독감을 예방하는 두 번째 방법은 손을 잘 씻는 것입니다. 전 세계가 코로나 팬데믹을 겪으면서 손 씻기의 중요성을 확실히 알게 되었죠. 많은 사람들이 바이러스가 코를 통해 전염된다고 알고 있지만 실은 바이러스가 묻은 손을 입이나 코에 갖다 댈 때 감염이 되는 거죠. 질병의 약 60%가 손을 통해서 전염될 정도라고 합니다. 그래서 손을 깨끗이 씻는 것만으로도 많은 질병을 예방할 수 있다고 말이죠. 특히 독감이나 감기 바이러스를 예방하는 데는 아주 효과적입니다. 사람들이 손을 씻기 시작하면서 감기 환자와 독감 환자가 많이 줄었다고 하죠. 손을 씻는 것이 소독제를 써서 문지르는 것보다 더 효과가 있다고 합니다. 일본 교토대 연구팀의 실험에 따르면 피실험자 10명에게 독감 바이러스에 오염된 점액을 손끝에 묻히게 한 후 손 소독제를 쓰게 했지만 독감 바이러스가 완전히 사라지지 않았다고 합니다. 하지만 손 소독제를 바른 후 4분간 손을 문질렀더니 그제서야 완전히 사라졌고 이것은 알코올이 작용하는 데 시간이 걸리기 때문이라고 추측했는데요. 그런데 말입니다. 연구팀은 손 소독제보다 바이러스를 더 빠르게 제거하는 방법이 있다고 밝혔습니다. 그것은 30초 이상 따뜻한 물과 비누로 손을 꼼꼼하게 씻는 것이라고 하는데요. 손을 씻을 때는 외출 후뿐만 아니라 코를 푼 후, 기침한 후, 재채기 한 후, 화장실에서 나올 때, 병균이 가장 많이 묻어있는 수도꼭지나 문고리 등을 만졌을 때 등 언제나 어디서나 손을 자주 씻어주는 것이 좋다고 합니다. 특히 노인이나 만성질환자는 더욱 수시로 씻는 것이 좋은데요. 손에 비누를 묻히고 거품을 충분히 내서 흐르는 물에 구석구석 씻어야 하고요. 손깍지를 끼고 손가락 사이를 문질러 씻고 손바닥도 깨끗이 씻어야 합니다. 일반적으로 사람의 손에 오염된 바이러스는 3시간 이상 활동한다고 하네요. 그래서 하루에 최소 8번은 손을 씻어야 손으로 인해서 전염되는 각종 질환을 예방할 수 있다고 합니다.
독감을 예방하는 세 번째 방법은 기침을 가리는 것입니다. 독감은 사람이 재채기를 할 때 분비되는 호흡기 비말로 전파되죠. 그래서 독감 전파를 막기 위한 가장 좋은 방법 중 하나가 기침이나 재채기를 할 때 코와 입을 가리는 것인데요. 팔이나 손으로 가리는 것보다는 셔츠 자락이나 손수건을 사용하는 것이 더욱 좋습니다. 그렇게 해야 점액의 입자들이 공기 중에 떠다니거나 가구 표면에 묻는 것을 방지할 수 있기 때문이죠. 휴지로 입을 가리는 것도 좋고요. 마스크를 쓰는 것도 좋습니다. 나뿐만 아니라 모두를 위해서 꼭 기침 예절 지켜주십시오. 독감을 예방하는 네 번째 방법은 코로 호흡하기입니다. 코로 호흡하라고요? 누구나 다 코로 숨쉬는 것 아닌가요? 라는 질문을 하실 수 있는데요. 그런데 말입니다. 우리는 무의식 중에 입으로 호흡을 하기도 합니다. 이렇게 입으로 호흡을 하게 되면 어떤 여과 장치도 거치지 않고 바이러스가 몸 안으로 들어올 수 있죠. 코로 호흡하는 이유는 코가 여과장치 역할을 하기 때문인데요. 코 속에는 코틀이 있고 그 안쪽에는 섬모가 있는 점막이 있습니다. 이 섬모가 하는 일이 먼지를 밖으로 밀어내는 것이고요. 또 점액 속에는 세균과 바이러스를 제거하는 면역 물질도 들어있죠. 코 속에 있는 비갑계와 비중격이 공기의 흐름을 방해해서 적당한 습도와 온도를 유지하도록 만들어주죠. 그래서 차갑고 건조한 공기가 코 속으로 들어오면 습도와 온도를 높여주고요. 그래서 코로 호흡을 해야 먼지나 불순물을 걸러주고 온도와 습도를 내 몸에 맞게 맞춰주는 거죠. 그래서 입이 아닌 코로 호흡을 할 수 있도록 의식적으로 코호흡 하시기를 권합니다. 추가로 한 가지 더 말씀드리면요. 독감 잘 걸리시는 분들은 마스크도 되도록 쓰시는 것이 좋습니다. 미세먼지나 초미세먼지를 막아주기 때문이죠. 바이러스만큼 폐기관지에 해로운 것이 이들 먼지니까 말입니다. 마지막으로 독감을 예방하는 방법 다섯 번째는 환기를 자주 하는 것입니다. 날씨가 춥다고 문을 꽁꽁 닫고만 있는 분들이 많죠. 우리 눈에 보이지는 않지만 밀폐된 공간에서 실내 생활을 하다 보면 냄새를 비롯해서 세균과 바이러스, 먼지, 독소 등과 같은 오염 물질이 지속적으로 발생합니다. 그래서 감기나 독감을 비롯한 건강 관리를 위해서는 환기를 필수적으로 하셔야 하는 거죠. 에이, 추우니까 공기청정기로 환기하면 되지 라고 생각하실 수 있는데요. 공기청정기로도 걸러지지 않는 오염물질이 상당히 많습니다. 반드시 자연 환기를 수시로 해주시기를 권합니다. 연구 결과를 보면 자연 환기를 10분간 했을 때 독감 감염 위험도가 38%나 감소한다는 보고도 있습니다. 자연 환기 생활화하시기를 권합니다. 환기는 공기가 가라앉지 않는 시간인 오전 10시부터 오후 7시까지 2-3시간 간격으로 하루 3회 정도 하시면 좋고요. 집에서 30분 정도 환기하시면 되겠습니다. 미세먼지가 심하지 않은 날, 비가 오는 날에도 개인 날에도 날씨가 조금 춥더라도 창문을 열어서 환기하십시오. 그것이 독감을 예방하는 가장 확실한 방법 중 하나입니다. 오늘은 독감을 예방하는 방법에 대해서 알려드렸습니다. 생강으로 몸 절이기, 손 씻기, 기침 가리고 하기, 코로 호흡하기, 환기하기를 생활화하셔서 여러분 모두 독감 없는 건강한 인생 되시기를 기원드립니다. 감사합니다. 구독과 좋아요 눌러주시고 많은 분들과 영상 공유 부탁드립니다. 더 좋은 내용으로 다시 찾아뵙겠습니다.